މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. ފުރަ މެންދަމެއްގަ ދުނިޔެތެރެ އަނދިރިވެގެން ދިޔައިރު، ވަށައިގެން އިހުސާސް ކުރެވެނީ އަނދިރިކަން. އެއްވެސް އިންސާނެއްގެ ދިރުމެއް ފެންނަން ނެތްކަމަށްވިޔަސް، ބަޔަކު އެބަ އުޅޭ. ޝުމާ ފެނުނު އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެންވެސް މުރާދުގެ ހުރިހާވެސް އުފަލަކީ އެއީ. މުރާދުގެ ހުރިހާ ހިތްހަމަޖެހުމަކާ އުންމީދަކީވެސް. އެ ދެލޮލާ، އެ ހިނިތުންވުމާ، އެ ހަރަކާތްތައް ބަލަން ކިތަންމެ އިރަކުވެސް އޭނައަށް ހުރެވިދާނެ. ޝުމާ ދެކެ ވާ ލޯބި މުރާދަށް ބަޔާންކޮށްދޭން ނޭނގޭހާވެސް ބޮޑު. އެކަމަކު މިކަމެއް ޝުމާޔަށް އެއްގޮތަކަށްވެސް ނޭނގޭ. މިކަން ނޭނގޭތާގަ މުރާދަކީ ހުންނަ މީހެއްކަންވެސް ޝުމާޔަކަށް ނޭނގޭ. މުރާދު އޭނަގެ ރައްޓެއްސެއްގެ ފޯނުގައިން ޝުމާގެ ފޮޓޯއެއް އެހާވަރުން ހޯދީވެސް ޝުމާ ދެކެ ވާ ލޯތްބެއްގެ ބޮޑުކަމުން. އަބަދުވެސް ޝުމާ ދެކެން ބޭނުންވާތީ. އެ ފޮޓޯ ލިބުމުން މުރާދު ވަރަށް އުފާވި. އެ ރޭ ޝުމާޔަށް ބަލަން މުރާދަށް އިނދެވުނީ ޖޯލީގަ. އިރުއޮއްސި އަނދިރިވެގެން ދިޔައިރު އެކަމުގެ އެއްވެސް އިހުސާސެއް ފޯނަށް ބަލަހައްޓައިގެން އިން މުރާދަކަށް ނުކުރެވުނު. މުރާދުގެ އުފާވެރި އަމިއްލަ ދުނިޔެއިން ހޭވެރިކަމެއް އައީ ބަޔަކު އެތާ އުޅޭހެން ހީވެގެން. ރައްޓެހި ބަޔަކު މަޖަލަށް ފެންޖަހަންވެގެން އުޅޭކަމަށް ހީކޮށް މުރާދު ދުއްވައިގަތް. ދުވެވުނު އެންމެ ބާރަކަށް ދުވަމުން ގޮސް ވަދެވުނީ ވަލުތެރެއަށް. އޭރު ވަށައިގެން އޮތީ އަނދިރިކަން. މުރާދަށް އެނގޭހާވެސް ކަމަކީ އޭނަޔަށް ވަލުތެރެއަށް ވަދެވުނުކަން. އެރޭ ފަހުން ވީ އެއްވެސް ކަމެއް އޭނަގެ ހަނދާނަކު ނެތް. ހޮޓަލަށް ގޮސް އައިސް ހޮޓާ ތެރޭ ހުރި ރައްޓެއްސެއްގެ އަތުން އެ ފޮޓޯ ނަގައިގެން އައިސް ޖޯލި ފަތީގަ އޮތީ. ފްރެންޑުންތަކެއް އައިމަ ދޯ ހޭގޮޑަޔަށް އަންނާތީ އަވަހަށް ދިޔައީ. ފިލަން ދުއްވައިގެން އައިމަ ވަކި ހިސާބަކަށް ދުވެވުން. ދެން ނޭނގުނު ދެވުނު ހިސާބެއް ވެސް. ދެން ހަނދާނެއް ނެތް ދޯ. އެރޭ މުރާދަށް ވީ ގޮތް ނޭނގިގެން ރަށުގެ ރައްޔިތުން ދިޔައީ އޭނަ ހޯދުމުގެ މަސައްކަތް ކުރަމުން. މުރާދަށް ވެގެން އުޅެނީ ކޮން ކަމެއްކަން ޔަގީންކޮށް ބުނެދެވޭނެ މީހަކު ނެތް. އަޅުގަނޑު މާލޭގަ މަސައްކަތް ކުރަން ހުއްޓަ އަޅުގަނޑު ދައްތަ އެއްރޭ ގުޅާލާފަ ބުނަނީ ބޮޑު ސަކަރާތްވެގެންނޭ މިއުޅެނީ. އޭނާ ގެއްލިގެންނޭ މިއުޅެނީ، ހޯދަން ވެގެން ރަށުތެރޭ ރަށަށް މި މުޅި ރަށަށް ލައުޑް ސްޕީކަރުން ގޮވާފީމަ އަދި އޭނަ ނުފެނޭ. މިހާރު ގާތްގަނޑަކަށް ދެގަޑިއެއްހާއިރު ވެއްޖެ އޭނަ ގެއްލުނު ފަހުން ޚަބަރެއް ނުވޭ. ދެން އަޅުގަނޑު ދެން ދަންނަ ހުރިހާ އާއިލާގެ މީހުންނަށް ގުޅަން ފަށައިފިން އެހިސާބުން ފެށިގެން. ގުޅައިގެން ވެސް އޭނަގެ މައުލޫމާތެއް ހަމަ އެއްގޮތަކަސް ނުލިބިގެން އުޅެނިކޮށް ގާތްގަނޑަކަށް އޭގެ 3 ގަޑިއިރު ފަހުން ޚަބަރު ލިބުނީ ގޮނޑުދޮށަށް ވެއްޓިފަ އޮތް ޚަބަރު. ވެއްޓިފަ އިންއިރުގަ އޭނަ ހޭވެރިކަމެއް ނެތް. ދެން ބަޔަކު ނަގައިގަނެގެން ގެނައީ ގެޔަށް. ދެން އަޅުގަނޑު އޭރު ހިސާބުން އެއްގޮތަކަސް ގަބޫލެއް ނުކުރަން އޭރު ރޫހާނީ ކަންތައްތަކުން ދިމާވެގެން އުޅޭ މައްސަލައެއް ކަމަކަށް. އެރެއަށްފަހު ކަންތައްތައް ވަމުންދިޔަ ގޮތެއް ހުދު މުރާދަށް ވެސް މާ ރަނގަޅަކަށް ބުނެދޭކަށް ނޭނގޭ. ކޮންމެ ވަގުތަކުވެސް މުރާދު ބަލާ އަންނަނީ މުރާދުގެ ހިތާ ކުޅެލެވޭނެ ކުއްޖެއް. އެކުއްޖާ ހުރީ މުރާދު އިންތިހާއަށް ލޯބިވާ ޝުމާގެ ސިފައިގަ. އެކަމަކު އެއީ ޝުމާއެއް ނޫން. އެގޮތަށް ސިފައިގަ އަންނަނީ، އައިއްސަ ގެންދަނީ ހަމަ ސީދާ އެ ގޯތިތެރެ މަގުކެޔޮގަ. އެ ބުނަނީ ހިނގާށޭ. އެ ލޯބީގެ ވާހަކައެއް އަޅުވާލަން އަންނަނީ. ދަންދޯ މަ މިއޮ މި ދިމާއަށްވެސް ދިޔަ. ދެން އެގޮތާ އެއްރޭ ސަކަރާތް ހުރި ގަޑިއަށް ދޯ ފެންނަނީ އެގޮތަށް. އެގޮތާ އެކަނި އައިސް ހުންނަނީ ތާނގީތައް ތެރޭ ކައިރީގަ ގޯޅި ތެރޭގަ. މަ ދަނީ އެތަނަށް ގޮއްސަ ދެމީހުން ވާހަކަ ދައްކަން ތިބެނީ އަތް ގުޅުވައިގެން. ތިއްބަ ގޭ މީހުން އައިއްސަ ގެ އަތުލައިގެން ގެނެސް އަނެއްކާ ކިޔަވާ ހުރި ފެންދެނި އަނެއްކާ އެރޭ ރަނގަޅުވެފަ ހުރި. ބައެއް ރޭރޭ އެގޮތަށް ހަދާ ހުއްޓަސް ހުންނަ ގެއިން ދާ، ގެއިން އަބަދު ނިކުންނަ ހިތްވެ އެގޮތާ ކައިރިއަށް ދާން. އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ އެގޮތަށް ވަން. ދެވެނޭ ގޭ ކައިރިއަށް. ދެން ރެއަކު އެގޮތަށް ސަކަރާތްވެފަ ހުއްޓަ ގޭގަ ކިޔަވަން ތިއްބަ. ކިޔެވެރި ކިޔަވަން ތިއްބަ. އެގޮތާ މަންމަޔާ އެގޮތާ އައިސް އިނދެތާ މޭޒު ކައިރީގަ ބަލަހައްޓައިގެން އިނދީ ދޯ. މުރާދު އިންތިހާއަށް ލޯބިވާ ޝުމާގެ ސިފައިގަ އައިސް އެހެން ފަރާތަކުން ގެންދިޔައީ މުރާދަށް އޮޅުވާލަމުން. މުރާދު ލޯބިވާ ޝުމާގެ ސިފައިގަ އައުމަށްފަހު މުރާދާއެކު ގެންދިޔައީ ލޯބީގެ ގޮތުން ގުޅުންތައް ހިންގަމުން. މުރާދު އުޅެމުން ދިޔައީ ހުވަފެނީ ދުނިޔެއެއްގަ. އެގޮތާ ހިތުން ބައްދާނެ ދޯ. ފޮޓޯގަ އިންނަ ގޮތަށް ހަމަ ހެދުން އަޅަން ކޮންމެ ރެއަކުވެސް އަންނަނީ. ވަރަށް ގިނަ އުނދަގޫ ކުރާނެ އެހެން އައިސް. ފިއްލާ އަރުވާފަ ހުންނަނީ އަބަދު. ޝުމާގެ ހުވަފެނީ ދުނިޔޭގަ ދިރިއުޅެމުންދިޔަ މުރާދު ދެން ކިޔާދިނީ ހައިރާންކަމާ ސުވާލުން ފުރިގެންވާ ވާހަކަތަކެއް. މުރާދު ބުނީ، ޝުމާގެ ސިފައިގަ އަންނަ ކުއްޖާ ބޭނުންވެގެން ޝުމާޔަށް ކުއްޖަކުވެސް ހޯދި ކަމަށް. މި ބުނި ރޭ އެގޮތަށް އުޅުނިން ދޯ ކުރަން. ކުއްޖަކުވެސް އޮންނާނެ އޭރު. އެގޮތަށް އައިސް އުނދަގޫ ކުރަން ފެށީމަ ގޮއްސަ ކުއްޖަކު ހޯދި. އެއްވެސް މީހެއްގެ ހެލްޕަކާ ނުލާ ދޯ ވިހައިގެން އުޅުނީ އެގޮތަށް. އަހަރުން ބަލަހައްޓާ ހުއްޓަ ވިހާލި އެގޮތަށް އަމިއްލައަށް. ތަންކޮޅެއް ބޮޑުވެފަ ހުއްޓަ ދޯ އެގޮތަށް މަރާލި. މި ފަންޑިތަ ހަދަން އައި މީހުން އެގޮތަށް މަންމަޔާ އެގޮތަށް. މުރާދަށް ޝުމާއާއެކު އުޅެވޭ ކަމުގެ ހިތްހަމަޖެހުން ދިން ކަމުގަ ވިޔަސް، ޝުމާގެ ސިފައިގަ އަންނަ ފަރާތް ފެންނަނީ ހަމައެކަނި މުރާދަށް އެކަނި. މާލެން ބޭފުޅަކު މިތަނަށް އައީ. މި ކަންތައްތަކަށް ސީދާ ހައްލެއް ހޯދުމުގެ ބޭނުމުގަ ދެން އޭނަ މިތަނަށް އައީ. އައިސް އޭނަ މީނަ މިގޮތަށް ކަންތައް ދިމާވެގެން އުޅޭ ވަގުތުގަ ވާ ގޮތަކީ ދެން މި ކަންތައް ކުރާ މީހާ ރޫހާނީ ކަންތަކަށް މަސައްކަތް ކުރާ މީހާ އޭނަ އައިސް މީނަޔާ ބައްދަލުކޮށްފަ އޭނަ އަތުގަ މީނަ ހިފަނީ. ހިފާފަ އޭނަ މި ގުރުއާނުގެ އާޔަތެއް މީނަ ކިޔަނީ. ކިޔާފަ ދެން އޭނަ ބުނަނީ ހަމަޖެހޭށޭ މައިތިރިވާށޭ. ބުނީމަ ދެން އޭނަ މި ނިދިފަ އޮންނަނީ ފާޑަކަށް. ދެން އޭނަ ހަމަހޭވެރިކަމެއް ނުހުރޭ. ދެން މި މީހަކު އޭނަޔާ ސުވާލު ކުރަނީ ކިހިނެއް ވެގެންތޯ ތިހެން ވެގެން ތިއުޅެނީ. ދެން މީނަ އޮންނަނީ ދެބަ ދޭތެރޭގަ އޮންނަ ގޮތަކަށް ކިޔާދެނީ. މި ކަންތައްތައް ހިނގާފަ ހުންނަ ގޮތް. ތިމަންނަޔާ މީހަކު މިގޮތަށް އަންހެން ކުއްޖަކު އަޅާގަނެގެން އޭނަ ތިމަންނަ އޭނަޔަށް ވަހަކީ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ކޮށްދޭނަމޭ، އޭނަޔާ ރައްޓެހިވާން އުޅޭށޭ، ރައްޓެހިވެއްޖެ އޭނަޔަށް ވަރަށް މުއްސަނދިކަން ލިބޭނެ، ވަރަށް އުފާވެރި ހިތްހަމަޖެހުނު ދިރިއުޅުން ލިބޭނެ ކިޔާގެން މީނަ މީނަޔަށް ވާހަކަތައް ދެއްކި ކަމަށް މީނަ މި ކިޔާދެނީ މީނަޔަށް. މީނަ ހޭވެރިކަން ވާއިރުގަ މީނަ ކުރެން އަޅުގަނޑު މި ސުވާލު ކުރަނީ ދެންމެ ކީކޭހޭ ކީ؟ ބުނީމަ އޭނަ ބުނީ ތިމަންނަ ނުދައްކަމޭ ވާހަކައެއް. މަ ނިދާފައޭ މި ތެދުވީ. އިތުރު ވާހަކައެއް ނުދައްކަމޭ. އެކަމު އޭނަ މި ކިޔާދެނީ މި ކަންތައްތައް ވާގޮތް. މުރާދު ރަނގަޅުކުރުމަށް މަސައްކަތް ކުރަން ފެށުމާއެކު ދެން ވާންފެށީ ހީވެސް ނުކުރާ ފަދަ ކަންތައްތަކެއް. ހަށިގަނޑަށް ވަމުންދާ ގެއްލުންތަކާ، ވަމުންދާ އަނިޔާތަކަށް އެއްވެސް ފަރުވާލެއް އޭނަޔަކަށް ނެތް. އަމިއްލަ ނަފްސަށް ބާރު ނުފޯރުވޭ ފަދަ ހާލަތެއްގަ މުރާދު ހުރިއިރު، ވަމުންދާ ކަންތައްތަކުގެ ކުޑަވެސް އެނގުމެއް މުރާދަކަށް ނެތް. ހަށިގަނޑުގެ އެތެރޭގަ ހިނގަމުންދާ ކަންތައްތައް ކިޔާދޭން ނޭނގޭއިރު، މުރާދަށް އޭނަގެ އަމިއްލަ ނަފްސަށް އެއްވެސް ބާރެއް ނުފޯރުވޭ. އިރުއޮއްސެން ކައިރި ހުއްޓަ ޖަވާބު ޖަހަން ހުއްޓަ ރުޅި ގަދަވަމުން ގަދަވަމުން ގޮސް އެތާ އޮތް ވަޅިއެއް ނެގި ނަގާ ދަމުން އެތާ ހުރި ގޮރިއެއްގަ ކިރިޔާ ވަޅި ނޭޅުނީ. ދެން ދިޔައީ މިހެން ޖަހާފަ. އެއްފަހަރު އެގޮތަށް ގޮއްސަ ދެވަނަ ފަހަރު އައިސް ވަޅި ހިފައިގެން މިހެން ޖަހާ ދިޔައީ. ގޮއްސަ މޫދަށް އެރި އެތާ އޮތް ދޯންޏެއްގެ ބިއްދަށުގަ ގައިގަ ވަޅި އެޅި. ބައެއް ފަހަރު ރުޅިވެސް އައިސް ހުރި. އަނެއްބައި ފަހަރަކަށް ދެރަވާ ފަހަރުވެސް. މިފަދަ އެހެން ހާދިސާއެއް މުރާދުގެ ބޭބެ ވެސް ކިޔާދިން. އެރޭގެ އިރުއޮއްސުނު ވަގުތު މުރާދު ގެއްލިގެން ހޯދަން ފަށައިފި. ނުފެނިގެން އުޅެނިކޮށް ގާތްގަނޑަކަށް 8 ޖަހަން ކައިރި ހުއްޓަ، އިޝާ ނަމާދުން ވެސް ބޮޑަށް 8 ޖަހަން ކައިރި ހުއްޓަ ޚަބަރު ލިބުނީ، އޭރު ރަށުގެ އެއް ފަރާތުގަ އަތިރިމަތީގެ ދެކުނު ފަރާތު އަތިރިމަތީގަ ތިއްބަ އެއްބަޔަކު ޚަބަރު ލިބުނީ އޭނަ އުތުރު ފަރާތު ބޯޅަދަނޑާ ދިމާލުން އެބަދޭ މޫދަށް އެރެން. ބުނީ އަޅުގަނޑު ދުވެފަ، ހަމަ ދުވެފަ ހިސާބުން ހުރެފަ ދެން އަޅުގަނޑާ އެއްކޮށް ގާތްގަނޑަކަށް ހައެއްކަ މީހުން އުޅުނު. ދެން އެކި އެކި ދިމާލަށް މީހުންތައް ހަމަ މަސައްކަތުގަ އޭނަ ހޯދުމުގެ މަސައްކަތުގަ އުޅެނީ. ދެން އަޅުގަނޑު ދުވެފަ ބޯޅަދަނޑާ ދިމާލުން އަތިރިމައްޗަށް އައިއިރުގަ އެއްބަޔަކު ބުނަނީ އޭނަ މޫދަށް އެރިއްޖެ. ދެން އަޅުގަނޑު ހިތަކަށް މޫދަށް އެރެނިކޮށްނޭ. ދެން ބައްތިތައް އަލިކޮށްގެން ބޭރުގަ މޫދުގަ ފަތާތީ މި ފެނުނީ. ފެނިގެން ދެން އޭނަ ފަހަތުން ފަތައިގަތީ އެއްބަޔަކު. ދެން އަޅުގަނޑު ގޮނޑުދޮށުގަ ހުރެގެން ގޮނޑުދޮށުން އަލިކުރަމުން ގެންދިޔަ. ދެން މޫދަށް ދިޔަ މީހުން ޓޯޗް ބައްތިތައް ހިފައިގެން ދެން އޭނަ ފަހަތުން ފަތަމުން ފަތަމުން ގޮސް އަތުނުވި. ދެން އޭނަ ޖެހެނީ ހައްތާ ބޭރަށް. ދެން މި އޭނަ އަތުލަން ދާ މީހުންނަށް ކަނޑަށް އެރޭކަށް ނުކެރޭ ރޭގަނޑު ބިރުން. ދެން ލޯންޗު ނައްޓާލި އެއްބަޔަކު. ލޯންޗު ނައްޓާލަން ގޮސް އޭނަ ލޯންޗަށް ކައިރިކޮށްފަ އޭނަ ނެގި ނެގީމަ އޭނަ ގަދަ ހަދާއިރުގަ އޭނަގެ ހަށިގަނޑަށް ލިބޭ ބޮޑެތި އަނިޔާތަކަށް އޭނަ ނުވިސްނަ. އެ ގަދަ ހަދާން ދާއިރުގަ އަމިއްލައަށް ބޯ ދަގަނޑު ހޮޅީގަ ތަންތާ ތަޅާ. ދެން އެވަރު ވިސްނާގެން އޭނަގެ ސަލާމަތަށް ދިޔަ މީހުން އެވަރުގެ ބޮޑެތި އަނިޔާތަކެއް ނުލިބޭ އޭނަ ހިފެހެއްޓި. ގާތްގަނޑަކަށް އޭނަ ހިފެހެއްޓުމުގަ އޭނަ މަތަކުރުމުގަ ގާތްގަނޑަކަށް 12 ވަރަކަށް މީހުން ޒުވާނުން ހަމަ މަސްއޫލުވެގެން އުޅުނު. ކެނާ މި ހަޅޭލަނީ ދޫކުރާށޭ އަހަރެން ބަލާ އެބައާދޭ އެހެން ގޮވަނީ. ދެން އަޅުގަނޑު މީހަނީ ކާކުހޭ ބަލާ އަންނަނީ ބުނާ އަހަރެން ބުނި ބުނާކަށް ނުޖެހޭ އަހަރެން ބަލާ އެބައާދޭ އެމީހުން ބުނެފި މިތާ އޮވެގެން ނުވާނެ ހިނގާށޭ ދާން. އަހަރެން ދާނީ މީހުންނާ އެއްކޮށްނޭ. ދެން އޭރު އޭނަގެ އަތުން އުޅަނބޮއްޓާ އޭނަގެ ފައި ކަކުލާ ތަންތަނުން ވެއްޓި މަރައިގެން ގޮސް ލޭތައް ފައިބަ. ދެން މޫދުގަ ޖެހުނީމަ ދިލަވެސް ހުންނާނެތާ ވަރަށް ދޯ. އެކަމަ އެކަން އެހާ ބޮޑަކަށް އޭނައަކަށް އިހްސާސެއް ނުކުރޭ. އެއްވެސް ވަރަކަށް އޭނަ ލިބި ހުރި އަނިޔާތަކަށް އެހާ ބޮޑަކަށް އިހްސާސެއް ނުކުރޭ. ދެން އޭނަ ކައިރީ ގާތްގަނޑަކަށް 3 ގަޑިއެއްހާއިރު އޭނަ ބަނދެ ބާއްވައިގެން 5 ޖެހުނުގަ ބަނދެ ބާއްވައިގެން ދެން އެ ރޫހާނީ ކަންތައްތައް ކުރާ ބައެއް މީހުން އައިސް އޭނަ އެއްޗެހި ހަދަމުން ހަދަމުން ގޮސް ރަނގަޅު ވާ ގޮތް ނުވެފަ ދެން އޮތް މެންދަމަލު ގާތްގަނޑަކަށް 1 ޖަހަން އުޅެނިކޮށް އޭނަ އަމިއްލައަށް އޭނަ ރަނގަޅުވީމަ މި ވާ ގޮތަކީ އޭނަ ބުނަނީ ކަން ތަންތަނުގަ ރިއްސަނިއްޔޭ ދޫކޮށްލާށޭ އަހަންނަށް އަނިޔާވަނިއްޔޭ. ދެން އަސްލު ހަމައެކަނި ހުރެގެން ވާހަކަ ދައްކަން ފެށީމަ އެހެން މީހުންނަށް އެނގޭ އޭނަ އަސްލު ނޯމަލްއަށް އަސްލު ލައިފަށް މިހާރު އޭނަ އައިސްސިކަން އެނގުނީމަ ދެން އޭނަ މޮހާލަނީ. މޮހާލާއިރުގަ ދެން އޭނަ އަމިއްލައަށް ހިނގާވެސް ނުދެވޭ. މުޅި ތަންތާ ރިއްސާތީ ލިބިފަ ހުރި އަނިޔާތަކުގެ ސަބަބުން. މުރާދުގެ ދިރިއުޅުން ބަދަލުކޮށްލައިފި. އޭނަ އިންތިހާއަށް ލޯބިވި ޝުމާގެ ސިފަވެގެން ދިޔައީ ބިރުވެރި ކަމަކަށް. ޝުމާގެ ސިފައިގަ އެހެން ފަރާތަކުން އައިސް، މުރާދު ހުވަފެނީ ދުނިޔެއެއްގަ ގެންގުޅެމުން ދިޔައިރު، މިކަމުގެ ފަހަތުގަ ފޮރުވިފަ އޮތީ ކޮން ކަމެއްކަން މުރާދަކަށްވެސް ސީދާ ބުނާކަށް ނޭނގޭ. އެހެން ނަމަވެސް މުރާދަށް ލަފާކުރެވެނީ، އެކަން ދިމާވީ އިރުއޮއްސުނު ފަހުން ޝުމާގެ ފޮޓޯއެއް ބަލަން ޖޯލީގަ އިށީން ވަގުތު، ޖޯލި މަތީގަ އެވަގުތު އިން އެއްޗަކަށް ގޯނާއެއް ވެގެން. އަންހެން ކުއްޖެއްގެ ފޮޓޯ ހިފައިގެން އައިސް އިނުމާއެކު ވީ ގޮތެއް މީ. އެ ފޮޓޯ ހިފައިގެން އައިސް ޖޯލި ފަތީގަ އިންތާ ތަނު އޭގެ އެއްޗެއްގަ އުނގުން އަތީގަ އިންތާ. އެކަމަކު މުރާދަށް ފަރުވާ ދޭން ފެށުމުން އެނގިގެން ދިޔައީ މުޅިން ތަފާތު ކަމެއް. އެރޭ މުރާދު ވަލުތެރޭ ދުވެފަ ދިޔަ މަގުމަތީގަ ވަލުތެރޭގަ ހުރި ކޮންމެވެސް އެއްޗަކަށް އޭނާ ގޯނާ ކުރެވިފަވާކަން. އަދި މިއީ އެކަމުގެ ބަދަލެއްގެ ގޮތުން ކުރާ ކަމެއްކަން. ދިމާވެގެން އަސްލު އުޅޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ބޮޑަށް ހަމަ މި ދެ ނަމާދު ދޭތެރޭ ދަމުގައި، މަޣުރިބު ނަމާދާ އިޝާ ނަމާދާ މާ ދޭތެރޭގެ ދަމު މި ގަޑިއެއްގަ އޭނަ ދުވެފަ ވަލުތެރެއިން އަޅާ ދުއްވައިގަތީ ފިލަމުގެ ބޭނުމުގަ ނަމަވެސް ނޫނީ ކުއްޖަކަށް ސަމާސާ ކުރުމުގެ ނިޔަތުގަ ގޮސް އޭނަ ދުއްވައިގެން އިރުގަ އެ ހިސާބުން އޭނައަށް އައި ހަމަލާއެއް ކަމަށް ވަނީ. ދެން އެ ހިސާބުން އޭނަ ގޯސްވީ. ދެން ބޮޑަށް ލަފާ ކުރެވެނީ އެ ދެން ތިންވަނަ ބުރު އޭނަ ގޮތަށް ދިމާވި އިރުގަ ދެން ވާހަކަތަކުން އާއިލާ ތެރޭގަ އަންނަ ވާހަކަތަކުން ތިންވަނަ ބުރު އޭނަ ދިމާވި އިރުގަ އޭނަގެ މި ޖިންނި ޝައިޠާނެއްގެ މީހެއްގެ ދަރިއެއްގަ އޭނަ އެރުނިއްޔޯ ދުވެފަ ދިޔަ އިރުގަ. އެރުނީމަ އޭނަގެ މާނަ މި މައިމީހާ އޭނަ ދޫކުރާކަށް ބޭނުމެއް ނޫނޯ، ބަދަލު ހިފާރޯ ބޭނުންވަނީ އޭނަގެ ފަރާތުން. އެ އަނިޔާ އޭނަ ލިބިފަ ހުރީމަ. ދެން މިބުނާ މާނަ މީނަ ރަނގަޅު ކުރަން އައި މީހާ މީނައަށް ސުވާލު ކުރަނީ ދެން ކޮން ކަމެއް ކޮށްދިނީމަތޯ އޭނަ މާފަށް އެދެން ބުނީމަސް މީނަ މާފު ކުރާނެ ގޮތެއް ވެސް ނެތް، މާފެއް ނުކުރާނަމޭ، ބޭނުންވަނީ ބަދަލެއް، ބަދަލު ހިފާރޭ، އެގޮތަށް އޭނަ ވާހަކަ ދައްކަނީ. އިންސާނަކަށް ނުފެންނަ އެނގުމެއް ނެތި ކުރެވުނު ގޯނާއެއްގެ ސަބަބުން މުރާދުގެ ދިރިއުޅުން ވަނީ ނުރައްކަލުގެ ތެރެއަށް ގެންގޮސްފަ. މުރާދު އެންމެ ލޯބިވީ ކުއްޖާގެ ސިފަ ބޭނުންކޮށްގެން އޭނާއަށް ވަނީ ބޮޑެތި ގެއްލުންތަކެއް ދީފަ. ޝުމާ ދެކެ އިންތިހާއަށް ވީ ލޯބި އެހެން ފަރާތަކަށް ވެގެން ދިޔައީ ލިބުނު ބޮޑު ބާރަކަށް. އެކަން ބޭނުންކުރީ މުރާދުގެ ފަރާތުން ފައިދާ ނެގުމަށް. އެ ފަހުން އަހަރެއް ވެގެން ދިޔައިރުވެސް އަދިވެސް މުރާދު ހުރީ އެންމެ ކަމެއްގެ އިންތިޒާރުގަ. މިހާރުވެސް އަދިވެސް އުއްމީދުކޮށްގެން އުޅެނީ އެގޮތަށް ކަންތައް ކާމިޔާބު ކުރަން. ޝުމާގެ ހަނދާންތަކުން މުރާދު ދުވަހަކުވެސް ވައްކެއް ނުކުރެވޭނެ. މުރާދުގެ އަދިވެސް އުއްމީދަކީ ޝުމާޔާއެކު އުޅުނު ހުވަފެނީ ދުނިޔެ ހަގީގަތަކަށް ހެދުން.